제 명의를 지금 누가 좀 빌려달라고 하는데 네. 사업체 명의를요. 네. 엄마 안 한다며. 저는 관여 안 하고 저는 영업을 하고. 네. 여보세요. 여보세요? 네. 아, 예, 안녕하세요. 여기 전몰래 TV입니다. 아, 네네. 예, 당첨 문자 받으셨죠? 네네. 네, 스냅 바꿔드릴게요. 네. 네, 여보세요? 네, 안녕하세요. 네, 안녕하세요. 네. 네, 사시는 곳이 어디세요? 우리 사모님 집에 계세요? 아니요. 직장 다니세요? 네. 직장 어디 다니세요? 보험회사 다니고 있습니다. 보험회사 다니세요? 예. 내 거 하고 싶을 생각 없으세요? 뭐 아직 그런 생각은 없습니다. 그런 생각은 없으시고요. 예. 우리 사모님 같은 경우에는 지금 라고 하셨잖아요. 라고 하셨는데 우리 네. 사모님 같은 경우에는 어쨌든 인간 열업을 해야 되는 것도 맞고요. 예. 지금은 내 거는 하고 싶다고는 하지 않으셨지만 우리 엄마는 내가 앞장을 서야 되는 사람이고 내가 누구를 따라가는 것보다 내가 사람을 진두지휘해서 앞장을 서야 되는 사주로 나와 있고요. 네. 내가 1등을 해야 되지 2등을 해야 되는 사주팔자는 아니에요. 예. 그러시고 우리 사모님 같은 경우에도 뭐를 지금 잡으시려고 하시는 건지 집을 잡으려고 하는 건지 가게는 내 거 하고 싶다라고는 안 나오니까 아니시라고 하니까 가게는 아닐 거고 집인지 뭔지는 모르겠는데 뭔가를 잡으시려고 지금 생각을 하고 계신다라는 소리가 나오거든요. 네. 혹시 그런 생각 갖고 계신가요? 아니요, 뭐 그런 거는 지금 계획된 것도 없고 뭐 생각도 아직 없는데요. 아, 그런 건 없으세요? 예, 예. 그럼 제가 점사를 못 보나 보네요, 사모님. 아, 아닙니다. 그런 건 아니고요. 그리고 우리 지금 16살 딸자손이라고 하셨는데요. 예. 우리 딸자손 같은 경우에는 조금 사주로 보면 예. 지금 사주가 조금 많이 높아요. 엄마 사주도 높고 아버님 사주도 높기는 한다마는 아버님 사주 같은 경우에는 내가 먹을 록 입을 록은 조금 있고 그래도 어쨌든 본인 사주가 예. 세고 하다마는 자기가 본인이 나랏밥을 먹고 있는 사주고 우리 엄마도 내 인간 열업하고 내 성격대로 내 마음대로 내가 하고 살기 때문에 그거를 풀어먹고 산다고는 하지만 우리 따님 같은 경우에는 예, 예. 조금 많이 수가 높은 형국이고요. 수가 높다라는 게 무슨 뜻인지 제가 이해를 잘 못하겠습니다. 쉽게 말하면 사주가 세다라는 건가요? 네. 아, 예. 우리 따님이 조금 사주가 조금 높아서 우리 애기 같은 경우에도 조금 공직자를 한다거나 커서 공직을 한다거나 아니면 나랏밥을 먹는 일을 한다거나 아니면 공무원을 한다거나 아니면 무슨 전문직을 한다거나 그런 일을 하는 게 더 좋고요. 우리 애기는 조금 마음이 엄마도 그렇고 아빠도 그렇고 유해한 것처럼 보이기는 하지만 애기가 지금 조금 많이 까탈스럽고 예민한 편이라고 얘기가 나와요. 맞아요. 그래서 우리 애기가 사춘기를 잘 넘겨야 된다는 소리가 나오고 우리 애기는 친구 따라 강남 간다는 소리가 나오잖아요. 근데 우리 애기는 친구 따라 강남 가고 제비 따라서 강남 간다는 소리가 나온다는 소리가 나와. 그래서 우리 애기는 친구를 잘 만나야 되고 우리 엄마가 우리 애기를 잘 관리를 해야 좋은 친구를 만나면 좋은 데로 갈 것이고 나쁜 친구를 만나면 나쁜 데로 간다는 소리가 나와요. 그래서 우리 애기 조금 관리를 조금 엄마가 하셔야 나중에 공직자가 되든 뭐가 되든 된다라는 소리가 나오지. 안 그러면 우리 엄마 나중에 무릎 치고서는 한탄한다는 소리가 나온다 그래. 근데 저희 딸은 오히려 되려 친구가 없어서 혼자 논다라고 하거든요. 뭐 네. 친구 따라 이래 다니는 거를 싫어해서. 네.
이제 저는 제일 고민되는 게 네. 딸이 해외로 저는 보내도 될까 이런 고민을 하고 있거든요. 근데 엄마 내가 얘기하잖아요. 예, 지금은 아기가 혼자 있고 그럴 수는 있는데요. 예, 제가 봐서는 엄마, 예, 아기는 안 그래요. 그걸 몰라서 그런다고요. 예, 그리고 모르겠어요. 엄마가 해외로 내보내신다고 얘기는 하시는데요. 네네, 제가 봐서는 아직까지는 해외로 보내신다고 하면 네. 제가 봐서는 엄마 품에 있는 게 오히려 더 낫지 않나라는 생각이 듭니다. 그래요. 아니 이번에도 일본을 자기 혼자서 잘 다녀오고 이래서 대학을 일본을 가려고 목표를 잡고 있길래 네. 그렇게 보내도 되나 이제 음. 일본하고 맞는지 이제 이런 생각을 제가 지금 고민을 좀 하고 있어가지고 네네. 예. 일본 무슨 과 다닌다고 그래요? 과는 일단 모르겠는데 아무튼 네. 뭐 일본 쪽으로 학교를 가려고 지금 목표를 잡고 있더라고요. 음. 일본이 취업이 잘 되니까 한국보다. 네. 잠시만요. 예, 그래서 제품에서 그냥 먼저 이렇게 떠나 보내는 게 맞는 건지. 왜냐면 저도 뭐 음력 2월생이라 하니까 저도 이제 뭐 묻는데 많이 물어보면 사주가 세다라는 얘기를 들으니 부모 품에 일찍 떠나 보내는 것도 뭐 방법이다 뭐 이런 얘기를 들어가지고요. 네. 그게 맞는 건지 그래. 제가 봐서는 엄마, 예예. 그 말도 맞기는 해요. 엄마 예. 말처럼, 다른 예. 선생님들 말처럼, 네네. 뭐 어린 나이에 품에서 떠나보내도 괜찮아요. 그러니까 외국물을 먹어도 괜찮아요. 라고 얘기는 할 수 있는데, 네네. 우리 애기 같은 경우에는 엄마, 제가 아까 말씀드렸잖아요. 사람을 누굴 만나냐에 따라서 강남도 갈 수 있고, 다른 네네. 데도 갈 수 있다라고 얘기를 했잖아요. 네네. 지금은 우리 엄마가 말씀하신 대로 친구가 없어서 예. 고민이에요 라고 얘기는 할지 모르겠지만, 네네. 제가 봤을 때는 외국으로 가고 우리 애기가 혼자 있거나 네네. 엄마 품에서 떠나 있기에는 아직은 조금 이른 나이고요. 만약에 네네. 간다 하더라도, 대학을 간다 하더라도 예. 자기가 고등학교까지 다 마치고 나서 예. 어느 정도 애기가 성숙하고 나서 네. 보내도 늦지 않을 걸로 보여요. 그래야 우리 엄마가 조금 안심이 되고요. 나중에 우리 네네. 엄마가 후회하지 않는다는 소리가 나오지, 조금 예. 너무 빨리 보내면 우리 엄마 분명히 나중에 후회한다는 소리가 나온다 그래요. 네. 예. 우리 엄마가 조금 더 끼고 있어야, 예. 나중에 우리 엄마, 예. 나중에 억울한 소리 안 듣고 우리 엄마가 예. 좀 마음 편해지실 걸로 보여요. 어머니. 그리고 음. 선생님 저 하나만 더 여쭤봐도 될까요? 네. 제 명의를 지금 누가 좀 빌려달라고 하는데 네. 이제 사업체 명의를요. 네. 엄마 안 제가 한다며. 그러니까 저는 관여 안 하고 저는 영업을 하고 어. 예. 네. 그래도 되는지. 어떤 사업이요? 술집입니다. 친한 사람이에요, 엄마? 예, 제가 아시는 남자분인데 네. 그분이 이제 다 돈은 대주시고 네. 명의는 이제 제 명의로 세금이랑 그런 건 어떻게 할 건데? 그분이 다 내겠죠. 의료보험은? 그리고 물러가는 것도 그분이 이제 다 감당을 하시는 걸로. 국민연금이랑요? 예. 엄마 보험도 엄마 사업자 아니에요? 저희는 사업자지만 그래도 일단 근로자로 되어 있거든요. 네. 예. 엄마 있잖아요. 엄마가 가게를 내는 거라면 제가 하시라고 말씀을 하겠어요. 근데 네네. 엄마가 명의를 빌려줘서 엄마 명의로만 사업을 한다고 하면 네. 죄송한 얘기인데 엄마가 얼마를 받는지도 모르겠고 그 사람이 도움을 얼마나 주는지는 모르겠지만 네. 응? 안 하시는 게 좋아요. 나중에 엄마 그것 때문에 네네. 조금 머리 아플 일이 있어요. 그냥 그럼 제가 그냥 그 사업을 한다라고 해서 그냥 동업식으로 하면 동업도 별로고요. 그렇죠. 동업도 별로고요. 네. 알겠습니다. 예. 만약에 동업을 한다고 하면 예를 들어서 뭐 네가 돈을 대서
돈을 대고 내가 뭐 가서 저기 내 명의로 해가지고 내가 몇 시간씩 일을 하고 내가 하나부터 열까지 다 해가지고 뭐 일하는 데서 내가 30%를 먹든 20%를 먹든 그 나눠서 저기를 한다 그러면 모르겠지만 그런 거 아니고서는 그냥 반반씩이야 떼는 거야 라고 얘기를 한다거나 아니면 내가 명의 빌려주고 내가 거기서 일을 하면서 내가 한 달에 500씩 월급을 받을 테니 아니면 300씩 내가 월급을 줄 테니 그렇게 하자. 나는 조건 하에 문서화 해가지고 그거를 공증을 서가지고 하신다고 하면 네네. 아무리 아시는 분이라도요. 네. 우리나라 사람들은 사모님 죄송한 얘기인데 화장실 들어갈 때랑 화장실 나올 때랑 그렇죠. 사람이 틀리거든요. 네네. 그러니까 문서화 하지 않는다고 하면 하지 네네. 마시고요. 그걸 예. 문서화 하신다고 하면 하시는 게 하면 네네네. 하시는 게 낫고요. 제가 아까 말씀드렸잖아요. 사모님 앞으로 뭐 네네. 하시려고 하냐고. 근데 사모님 안 네. 하신다고 그러셨잖아요. 그러니까 응? 일단 명의만 얘기를 하길래 저는 아예 그 절레절레 했거든요. 그냥. 네. 음. 그래서 말씀드리는 거예요. 만약에 네. 그럴 거면 안 하시는 게 낫고요. 만약에 네. 사모님 생각이 있으시다면 네네. 하시되 예. 동업이라는 거는 안 하는 것보다 나으니까 네네. 만약에 내가 그래도 그분한테 거절하기 좀 그렇고 예. 내가 그분한테 도움을 조금 많이 받고 있어서 조금 예. 껄끄럽다 그러신다고 하면 그럼 네. 내가 명의 빌려주고 내가 거기서 네. 일을 하면서 한 달에 예. 얼마씩 받겠다. 예. 그걸 문서화해서 예. 이렇게 하자라고 얘기를 한다고 하면 네네. 그것까지는 제가 뭐라고 말씀은 못 드리겠어요. 예. 그렇게 하신다고 하면. 근데 네네. 그냥 무작정 명의만 빌려주시는 거는 조금 위험성이 많아요, 사모님. 그래요. 네. 선생님 혹시 그러면 내년에 제가 뭐 이동수나 이런 건 있습니까? 내년에요? 네. 우리 사모님 같은 경우에는 내년에는 이동수는 없습니다, 사모님. 없어요. 네. 알겠습니다. 네.